ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារំលឹកបណ្ដឹងសូមអរគុណមន្ត្រីជាន់ខ្ពស់គណៈបក្សសង្គ្រោះជាតិថាថ្ងៃ7មករាគឺជាថ្ងៃចាប់ផ្ដើមនៃរបបកុម្មុយនីស្តដែលធ្វើឲ្យកម្ពុជាបាត់បង់ឯករាជ្យនិងអធិបតេយ្យភាពរដ្ឋខ្មែរនៅទីក្រុងឡុងបិចរាប់រយនាក់ធ្វើបាតកម្មប្រឆាំងថ្ងៃ7មករាដោយចោទថាជាថ្ងៃវៀតណាមឈ្លានពានកម្ពុជាមន្ត្រីក្រសួងមហាផ្ទៃបារម្ភពីការកើនឡើងនៃជនជាតិចិនយ៉ាងច្រើននៅខេត្តព្រះសីហនុបណ្តាលឲ្យមានបទល្មើសជាច្រើនសហគមន៍ជនជាតិដើមភាគតិចគួយចោទអាជ្ញាធរខេត្តព្រះវិហារថាកំពុងទទួលផលចោរកម្មព្រៃឈើរួមនឹងព័ត៌មានផ្សេងៗមួយចំនួនទៀតជាបន្តទៅទៀតនេះនាងខ្ញុំម៉ៃសុធានីសូមជូនព័ត៌មានពិស្ដាលោកអេងឆៃអៀងអនុប្រធានគណៈបក្សប្រជាជាតិប្រកាសមិនទទួលស្គាល់ថ្ងៃ7មករាថាជាថ្ងៃជ័យជំនះរបស់កម្ពុជានោះទេលោកថាថ្ងៃ7មករានេះគ្រាន់តែជាថ្ងៃនាំប្រជាប្រដ្ឋខ្មែរនិងប្រទេសកម្ពុជាចេញពីរបបកុម្មុយនីស្តប៉ុលពតចូលទៅក្នុងរបបកុម្មុយនីស្តមួយទៀតដែលនាំឲ្យកម្ពុជាបាត់បង់ឯករាជ្យនិងអធិបតេយ្យភាពហើយប្រជាជាតិខ្មែរបែកបាក់និងកាត់សម្លាប់គ្នាជាបន្តបន្ទាប់ចាំនៅទន្ទឹមគ្នានេះដែរលោកអេងឆៃអៀងក៏បានប្រតិកម្មទៅនឹងការលើកឡើងរបស់រដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងដែលបានអះអាងថាការសម្រេចរំលាយគណៈបក្សប្រជាជាតិនេះគឺជាវិធានការត្រឹមត្រូវដើម្បីបញ្ជៀសការបង្ហូរឈាមគ្នាសូមអញ្ជើញលោកដានហៀងស្ដាប់បទសម្ភាសន៍របស់លោកទីនសាកាយានិងលោកអេងឆៃអៀងជុំវិញបញ្ហានេះដូចតទៅបាទចំពោះសូមជម្រាបសួរអាយដាមអេងឆៃអៀងបាទបាទជម្រាបសួរបាទមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលនិងជាអនុប្រធានគណៈបកប្រជាជនកម្ពុជាបានបញ្យលប្រាប់ប្រជាពលរដ្ឋនៅខេត្តបាត់ដំបងថាការរំលាយគណៈបកសង្គ្រោះជាតិនេះគឺជារឿងមួយដែលត្រូវជាការទប់ស្កាត់មួយបើមិនចឹងទេនឹងមានការបង្ហូរឈាមគ្នាតើមកទល់ពេលនេះខាងគណៈបកសង្គ្រោះជាតិឬក៏កន្លងមកនឹងបានរៀបចំកងកម្លាំងប្រដាប់អាវុធមានអាវុធសម្រាប់តបតល់ជាមួយបកកាន់អំណាចដោយការចាប់ប្រកាន់នេះទេបាទបាទតាំងពីយើងបានបង្កើតគណៈបកនយោបាយមកគឺគណៈបកសង្គ្រោះជាតិគឺយើងបានកំណត់នៅគោលដៅរបស់យើងច្បាស់លាស់ណាស់គឺយើងតស៊ូដោយអហិង្សាតាមរយៈនៃការផ្លាស់ប្ដូរតាមរយៈនៃការបោះឆ្នោតគឺយើងផ្លាស់ប្ដូរតាមរយៈការបោះឆ្នោតគឺយើងមិនមានគំនិតក្នុងការរៀបចំឲ្យមានហិង្សាតាដោយសារការប្រើប្រាស់កម្លាំងប្រដាប់អាវុធហើយជាក់ស្ដែងហ្នឹងក៏យើងគ្មានកម្លាំងប្រដាប់អាវុធដែរបើសិនជាមានកម្លាំងប្រដាប់អាវុធក៏មានគណៈបកប្រជាជនកម្ពុជាហ្នឹងមករំលាយគណៈបកប្រជាជាតិបានងាយៗទេដូចជាមើលព្រឹត្តិការណ៍ឆ្នាំ1997ដែលកើតឡើងដែលមានការបង្ហូរឈាមគ្នានឹងគឺដោយសារគណៈបកប្រជាជនកម្ពុជានិងគណៈបកពុទ្ធបច្ចនឹងសិតតែមានកងប្រដាប់អាវុធពេលនោះគឺមានការប្រជុំមុខដាក់គ្នាហើយរហូតដល់មានអំពើហិង្សាហើយផ្ទុះចេញជាសង្គ្រាមប៉ុន្តែសម្រាប់ឆ្នាំ2017នេះគឺគណៈបកប្រជាជនកម្ពុជាបានប្រើប្រាស់មធ្យោបាយហិង្សាគ្រប់បែបយ៉ាងមកលើគណៈបកសង្គ្រោះជាតិអញ្ចឹងយើងដឹងហើយថាគណៈបកសង្គ្រោះជាតិគឺមានតែដៃអតីតទេហើយមានតែបិចមានតែបកការហើយមានតែសម្ដីតែប៉ុណ្្នឹងបាទបាទអញ្ចឹងមានន័យថាការចោទប្រកាន់នេះគ្មានការពិតទេទន្ទឹមនឹងនេះឃើញថាការចោទប្រកាន់បែបនេះមិនមែនតែលោកសខេងមួយទេគឺកាលពីប្រហែលថ្ងៃមុនហ្នឹងគឺមេតាហ៊ានជាន់ខ្ពស់គឺលោកប៉ុលសិរិយនឹងក៏បានចោទប្រកាន់ថាឥឡូវនេះគណៈបកសង្គ្រោះជាតិកំពុងតែរៀបចំកងកម្លាំងនៅតាមព្រំដែនដើម្បីតតល់ជាមួយរដ្ឋាភិបាលកម្ពុជានៅពេលបច្ចុប្បន្នបាទគឺយើងវាអស់សំណើចនៅពេលដែលឮពួកមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រជាជនកម្ពុជាលើកឡើងអំពីរឿងនេះព្រោះយើងដឹងថាពួកគេបានប្រើប្រាស់មធ្យោបាយទុច្ចរិតប្រើប្រាស់កងកម្លាំងប្រដាប់អាវុធដើម្បីបង្ក្រាបមកលើឆន្ទៈរបស់ប្រជាពលរដ្ឋអញ្ចឹងគេភ័យព្រួយគេដេកភ័យព្រួយគេបារម្ភខ្លាចប្រជាពលរដ្ឋនឹងគឺថាមានគំនិតនៃការសងសឹកពួកគេវិញតែតើការពិតពួកយើងអត់មានគំនិតអញ្ចឹងតើឫសោះគឺយើងមិនដែលបានចាត់ទុកខ្មែរនឹងជាសត្រូវនេះទេយើងចាត់ទុកខ្មែរតែមួយគឺយើងអត់មានគំនិតគុំគួរដល់មានគំនិតសងសឹកទេទោះបីតែពួកខាង
ที่ถือตกบกมันนี่มายืนยันอาจจะโทษยานากระดอยคือยืนในประกาศเชื่อในกูกาอังซาแต่ว่าเนาะเลยไปได้ยืนฟื้นสักคำเพียบรอไงนี่คือยืนจังบานแต่มวยกวดคือจังจูรุมกาบัชนาวดาวเสรีจะเป็นยืนโทษให้ได้มินบัตเตอร์มีนกระดาปะสกุชิตวิ่งแต่ปนังบานบาน มวยเป็นเจ็ดการจับประกันนี่คือจับประกันเจ้าโฮหายปีศาจเกิดดำหายนั่นคือจับประกันปีกบฏเจ็ดเมย์ปะประชังแล้วก็มาทาแล้วก็ปงตายในขนมปนนิกีไอ้นั่นก็ปงทางใครเลยจะมวยบอร์เต้ดำใบจังดูรลมรัฐาพิบาลแต่ตรงแต่นั่งการจับประกันใครเลยจะมวยบอร์เต้กบฏเจ็ดหรือปอนปองดูรลมรัฐาพิบาลเลยไปเลยยังเมื่อเคยทา จะพูดดังกระทาตาเนี่ยนะมุ้ยจีเนี่ยใครเลยจะไม่บอกเลยประกอบเคยทาตาทาบาลจีเนี่ยเธอบอกเต้ก็ปะประชังบ่ะเรื่องก้อนหนึ่งคือมันอาจจะแหลกบังเปรียบรอดหนึ่งมาจากฐานสาธารณบาลที่พวกเกิดในทางแต่เติมเปรียบบริติคือเนี่ยการมาจะรอโดยยืนคือยังคือ ปกติเดียวปฏิเชนยกมาถือเจียบังไอถือเจียมูลฐานดอกใบกวดเผื่อใบกรุบใบยางปนแต่ในซาปกติเนี่ยการอำนาจโดยใช่คืออดเมียนาเห็นจับประกันกติให้กดใบเกี่ยมาจับประกันเนี่ยเสียจะวิ่งได้เนี่ยเสียนึงคืออดมาประพฤติต่อแต่สอดแต่มาโนบาดโบเรื่องกบฏเจียนนี่เปียกบฏเจียนนี่คือเจียเปียมวยได้เนี่ยการอำนาจ ในประเทศกัมพูชียืนแต่งแต่สลับปลาปลาดำไม่สำลับดำไม่ถือตกบุบมันในเนี่ยแต่ประชังมือครูนตั้งปีตัวสวัสดิ์หกศพมอมแรงหาปัญหาในคือวีจิริกูแต่บรรจบในประเทศกัมพูชียืนมันกูยกมอปลาที่โบกันนายยืนยืนปีเปียบัดเชียดยืนกูแต่ยุโรปปีในยุ่มในในเกียรติอัยบานชมาลวสันอัยบานชมาลวอัยยืนในทางกระดาปปะประชังลูกกลมจะขา ลูกมีแต่บานสำหรับเปรียบประคมัยตีลูกเป็นแต่บานคลายทุนเทียนธรรมจิตตีลูกเป็นบานกัดในเอาบทตีลูกเป็นแต่บานในเอาจนบทตีจูมอปริจับจิตนี้คืออัดสลิซะเฮียเกี่ยรูมเจสไรโกจึงเหมือนแต่บานเตยเปลงเปียบทตีดับไม่เอามาตรวจตาบักเก็บจีปฏิกรรมจีได้บาปเรียเตียงเราไหม คือยืนจูรูมแต่จมูกองกาสกุลเวลเจียตันตะเจียตแต่กีมินตุเดตีดับใบจมูกผงรึงและที่เจียไตกาพุทธสมุทรแต่ปนองบาดอดอมขโมยเป็นเจียเคยทาขนองระยะเปิลประมาทไงโมนิปปวนสับสายระบอโลนิยรมทางสายนั่นคือบานจะในสายอัดวิทยาอุจจาระในยี่อัมปีกาต่อสู้ระบอประเทศกัมพูชาปิเศษ ในยี่อัมปีกุลมมนัยอรบะปรมปีไงปรมเปิลเมกราสายนี้เฮียไทยสายนั่งกอกระนาปะพิจงกรรมเชียกอรีบจอมปิธีปรมเปิลเมกราดำเนินตรงเกทมเลยก็ไปให้ปากกาหัมปีหมดนะเพียบอรบะครูหัมปีจกใจในการสังกรุจิตกรรมเชียเฮียเกจจตกทางเยี่ยมนาทีปีในตาโยลุยไรบาจัมพัวปัญหาในบ้านเที่ยวบ้านการตรวจปรมเปิลเมกราให้เที่ยวโกบานรุ่นหนึ่งขนมระบบขมายกหอม ให้เชื่อมโกเมกาโยดังอันปีสังกุมปีนโยบายหรือมกกรรมบัญชีเที่ยวบานดังทักเชื่อมมันกำจัดระบบสมัยของตีพอระบบสมัยของที่ระบบได้สำหรับเป็นเจียประคุณไอ้ได้คือทาจัดตุกเจียประคุณไอ้นึงคือทาเจียสตรีระบบอังกาปัจจัยไว้ได้สำคัญนึงเที่ยวบานดังเรื่องราว คลาสในเตะตรงหนึ่งหกหนึ่งหกเก้าแบบนั้นคือในชั้นนำมาปนบริษัทสมบัยในครองกำลังไทยกัญญานึกคือกรมประชาหนุ่มหรือมองการสื่อเชียบานโยกหรือมีบริษัทในการรวมลูกสุดมันลูกสุดมันลูกในครองระบบไปหอมนึงโยกเตอร์ติเจย์ไฮนึงเอาเป็นมาไทยไฮเป็นนักยึดดังทาปฏิเสธน้ำปฏิเสธน้ำในปฏิเสธบานจุดตัวปนไปเราชั้นนำจัดสมบูรณ์ ประเทศเวียดนามนึงบานเลือกตัวโจมบอชเตอร์ปฏิกรรมเชียร์เตวินเจ้าเรื่องตอนนึงคือวีจิริมุ้ยได้ยืมมือเคยทาเวียดนามนึงบานชิดปราประอบกะได้ไปพบลูกกีดึงกิดกู้ดับใบโจรมช่วยสังกรุปฏิกรรมเชียร์อรุณพอดีระบบไปคอมลูกคือหยอกการนึงดับใบชิดเป็นกรรมเชียร์มุนไรหยอกแหละทาครูนไอนึงโจมอกรุมดอกปฏิกรรมเชียร์
ปัจจัยเอาไว้ได้สำคัญเบอร์เซนต์เวียดนามปฏิจูรูมจุยสังกัดประเทศกัมพูชาเมื่อคือเวียดนามเตรแต่ประกวดกัมพูชาเนื้อเอาใจจีนปฏิมุ้ยได้มีไอเกลิทีบมีเสรีทีบมีอัตราทีบ สำหรับภาษาติดกาลปีมนมนมาอย่างเคยท่าไปแท้กลายปีปีปอนดับใบนั่นเป็นดาลทางคณะปะประชังอัมพิวเนียร์ท่าไปบ้างเนี่ยมันต้องจอยจ้าให้คณะปะการอำนาจมันคลอลอัมพีกาอัมพิวนี้ปะประชังมันจมรักใครมันก็คือปัดกรรมดับใบดาลแหละคันคือมันได้ชี้แจงรอบสายเนี่ยให้อะไรนึกสำหรับสังเกตุสกอร์จอยจ้างคลายได้เลยไหมบ่ะ เชื่อมสมยุทธาตัดแดนสกอบมันเมื่อตัดทองตัดเนื้ออเมริกาตีดิฉันว่าจีนนี่นะแต่เอาไว้ไว้การท่ากาตรอมตีกาตรอมระบบปฏิบัติการที่หายกาตรอมนี่มีหนึ่งมีกับนอท่ามีหนึ่งมีตีกับนอท่าโดยเราทั้งนี้โดยการนาแต่ขณะปะการอำนาจในแต่ดัดตมเนียบในแต่ประตูกอดในแต่บัตรสตรีที่ คือเชื่อมมีจำนวนทางหนึ่งปีนามวยเพียบรถลูกหนึ่งลูกโชว์ละให้ลูกมันเตอคลาจิตี้ตัวยืนดังไรเลยนี่คือสไลพีบในประเทศกัมพูชีลำโพสไลพีบในกัมพูชีมีรูมโตจะให้ให้ในยืนจีนอัปไตยเทียนเวกันแต่บัดบังกันแต่บัดบังให้จังใบทายืนดังไรทาต่อไทยบาลมวยแต่มีสเตอร์พีบแต่นอมประเทศกัมพูชีมีสเตอร์พีบแต่ไทยบาลนึงแบบเปิดอำเภอ เอายืนยืดโทษเบื่อการนาไทยบาลมวยได้แบบเปลี่ยนเบื่ออ่ะยืดโทษกันในการเตือนการเตือนเหมือนเรือไปจีบรักคนไอ้ปีนุคือเทพเทียบยอดเมียนได้ดิฉันว่าเมียนกาต่อสู้ตามรูปเพียบเซ็งเซ็งได้ยืมมันไอ้ดังยืมได้ยืมมันไอ้ดังจีมุนบาดปัญไตจำนวนนิชชมสมเจ้าจุดพวกคณะปัสสาวะจีดตัวดวงวิญญาณคือยืมได้แต่ประกาศเชื่อในการต่อสู้อ่างสาการเป็นเจนมันเตะได้จะเตะวิธี โดยอาหังสาจินิตบาทบาทปะกงจราไอเราไม่ใช่เองบาทสมยุบเรียบบาทแต่ต้องนักไทยปั่มปีมกรานี้ขณะปะการนำนัดประเมินทางหลังจากประเทศนาคาพลอยฉบับลุจุนตะไลน้าได้มันตัวสกอตาจิตไทยใจชมแน่ระบบกัมพูชีจากแต่ต้นนาคาโยบเซิงเซิงคืนนี้ปีสำนักขณะปะการนำนัดนั่งขณะปะประชังเนี่ยศึกษากาพิบัติสังคมโลกบันเดมินิโยธามันแมนจิกาจำไรเต้ขณะได้กัมพูชีกัมพุงตะเมียนกาใบใบเชียดตามระยะ การรวมเรียกคณะปะประชังได้มีเนี่ยความตัวเชียงไม่เรียนเนี่ยแบบนี้ระบบเศรษฐกิจมาเติมคนสมเติมเนี่ยแต่อันนี้เราได้มาประเทศจีนมันมีการรวบรวมที่อาจจะทันเรื่องสมุนไพรต่างๆในตัวอย่างประเทศโดยคนอาจจะมีคนโจรนำอีกนู่นนั่นเรียกอาจจะมีใจเกี่ยวกับการปฏิบัติการบนระบบเลือกคู่ที่จะเนี่ยแต่ว่าคณะปะประชาชนกัมพูชีนั่งปรับคู่ปรับปีมกราเลือกที่3 สัปดาห์ หนึ่งปรับคู่ปรับปีมกราเลือกที่3 สัปดาห์ในไทยนี้นึกมาชะมันโดนกอบปิดได้มันไตรกระนาปะนี้อ่างท้า1 เมียนเนี่ยจูรุ่มจำนวนเชียงประเมินเนี่ยจากลดนันยิงขยันกบวงสลับกับซ้ายดอกบอลฟิชเชอร์ซีสไรด์ดับสายเจ้งประตัดเทนิวอชิงตัน ประเทศประหลัดขมายอเมริกันปีใหม่ร้อยกับปรามร้อยเนี่ยในตะกรงลงไม่รอดแคลิฟอร์เนียกับปีไทยซาอุดีประมวยคามกรามสมัยบานนอมเครียดเถื่อปฏิกรรมประช่างไทยประปีมกราได้ปุ๊กเกออ่างทากือจิตไทยได้เวียดนามเชียนเป็นกัมพูชีบัตุกใบเกียร์รัฐบาลกัมพูชีบานอ่างทาจิตไทยรมดอจิตกันเลย ดำนางประหลัดขมายอเมริกันมาเนี่ยคือลูกจันเดสนาได้บานดักน้อมเถื่อปฏิกรรมกับปีมาสมัยเมียนประสาทา กูดบำรองสำคัญในการถือปฏิกรรมนี้คือดำใบอ้อยไปเชียร์ประดับขมายตุ่งจังไปพบโลกประชังหนังไทยปรำปีมกราจะลูกบรรทัดไทยปรำปีมกรานี้เหมือนแมนจิตไทยได้เวียดนามรวมบอกตักได้กัมพูชีโดยได้ขณะปะไปเชียร์จนกัมพูชีอ่างนุ่นไหลลูกจันเดียสนาบันไฮไทยปรำปีมกราถ้าจิตไทยประดับกัมปะไลปุชซะนั่งเชียร์ไทยได้กองตัวเวียดนามกรุบกรองตรวจตราระทับปีบาลกัมพูชีนั่งบานเลือกเป็นต๊บ โลกคนแสนออยลางกั้นลำไส้ระหดมาดอเปลปัจจบันโลกกบาลมาเจ้าท่าไทยแต่ประหลัดขมายเตยตัวสควอนุคือเมียนแต่ไทยมาภัยมือตลาดชนะมาปอนตำบลดอยไกลสมุยได้จิตไทยบรรจบจุ่มดัวรำไรในกัมพูชีให้บังคับอเมียนกิดปรมเปรียงสันติเพียบติกรงปารีโลกกบาลเพียบเทียบไทยมาภัยมือขาดตลาดโดยจีอาร์ครอดำใบกาเปียบเทียบ ไทยมาภัยมือขาดตลาดโดยจีอาร์ครอดำใบกาเปียรบมอบกุมมณีกุมออยเวิร์ตลับบอกวิ้งให้จิตไทยดัดเฟอร์ไอปิจิประหลัดกัมพูชีบานสควอสต์มนุษย์นั่งหลัดที่ปิจิตตะปไตระหดมาดอปัจจบัน
Nhóm trong đám tư bóng phô đại trì liên chiên cho chị khám ái trái dối đăng thả. Xâm lên bóng phô mạnh mẽ đại trì nhạc con trô này thằng ngày tì bằng phí mạng cả rán ấy. Thì chỉ chắc tục đôi chìa đông ấp mới đông đại dương ban và cốt ở Việt Nam. Dốc đông ấp nó tư bằng to bằng tốc vừa chìa trình trang bằng bạc bằng bất đi bảo vật ở sắc cả phật. Bỏ khuôn ảnh hai dư nâng khai tư chìa nẹ ca phê rồi nàng rồi bỏ chung chiếc đặc tí đài dương đang ở khía mình trai thôi được chết được chết dương khi mình chong ôi bóng phố mình nhạc đài xâm lý con trò nâng khai tư chìa đồng bạc tí chong ôi bóng phố tận ốc đài chìa nhạc dư chức bạc tí bảo vật sắc khai tư chìa nhìn nhua đam bây vây trình trang của phân mạng đá nâng ôi thức ôi mơ khơi thả nâng tí ní dương trai dô thả tức đại pháp đại là ở phía môn máu ở lấy khơi pha hay mà ở quay đây chụp phim bất cứ ca chích cho robot bắt đặt ca đại nhận đặt nòm có phong tài cái nào có đặt ở lại tập ngày đi cứ bàn thứ luôn ở tư chia nhận đặt ca mới đại mà tệ chết nên là tệ ăn tại chết cái sau khi bên thì bằng phong từ chết trong sủng đông po đó bằng ôn không ai đại call people what from bên mặt ra đại mình lên chỉ ca bất hai có sau vòng tiền đưa đó bằng ôn đại mình toàn vô nó chui thưa chi nhiều nhiêu đầm bấy quay trên trang của bên mặt ra nó ở đua thì cứ dưng miên thằng ngay một phịch bay tọa là đại trong tiền thì trong Paris cứ chia nén cứ chia ai có mũi đại thì bậc cô lão tất sẽ lấy tiếp mặt đó thì chỉ chuẩn tham ái tiền mũi ở miên ca ru nơi đào cầm là thì chỉ tập tài tập tập con cái phía đặt tại bang Campuchia ban đồng lấy cái nắp bát sông Phú Chiết và chia bát tham ái Mỹ cảng ban phơi bát cam chia bát to bát tốt và chăng năng đặt tại bang lục hồn sáng đại ban phơi tóc bọc mình đến bát và chăng năng tiêm tí ở đặt tại bang nghĩa mốc group sắt mình vinh và hạ đặt âm rết ban đặt tân là cam mình đây đặt tại bang Campuchia mình ao chốn tập đây âm rết năng cắt đất chùm nuôi cá bọc nào trong này ai sạc cùng mà đồng minh của bạn cắt đất chùm nuôi cá bọc nào đang sống đó Campuchia phong này จากโลนันยิงจิติเมตรัยประเทศกรมบัตรสากัมพูชีดำเนินมูลฐานในประเทศโลกเวสโลกมานัดมันเจนสิกดายคลายกาโมยกาปิดไกติดตามขันมกราทางกัมพูชีนงจูบิบัตรทุนโคจิทไมและซาตาระบบโลกคนแสนกับแอลกุมานิฟรัมปีมักราสิกดายคลายกาบันตุเซธากาจับครูนกกำศกค้าประเทศกนับปะสังกูเชียดกาบัตรสถานิสับไซไอเดียจองกาสังกุมสิวลพร้อมเตียงการมเลกนับปะสังกูเชียดนุกุจิกาถวยกัมพูชี และแต่ขนมบิบัตทุนทัวจิตไม่ให้ได้ตัวจิบรัดขมายนังสะกุมอันตรายจิตกับปงปุลบารมนังเก่าโตอย่างดัดอาหารกากรมประชาคมเมืองกัมพูชีกับบันสนาลูกคนแสนดอกเลยลูกกัมสกขาลูกเจ้าสารกรมการมเลียกนับปัสกูจิตดับใบเอาไปปะนี้อาจจะร่วมปกติเจนกับบอชนาจิตในไฮกักดาชนำปีปอนดับรมใบดาวชมามุก ดาวิสเรตรมเตรนงจุติทวพรมจากดอกเล้งเนี่ยโตมเนียสกาจังอ้อโดยขมิ้นแหลกทันเลขัดอดได้มันต่อทารถทับไปมากัมพูชีตรลุบเจ้าสันทิสัญญาปรมแดนกุ๊กปรมแดนตึกนังกัดปรมเพียงเนี้ยช่วยเวียดนามได้ปุ้ยปีคลำซ่ารถทัพทอมนังกัมพูชีให้นังกัดปรมเพียงติกรงปารี ศึกในทางการนี้กับมันจุ่มเรื่องกัมพูชีตรดังสาเรื่อเตรียมตีกอบเปล่านังตึกนี้ในกัมพูชีบัดบ้องหมกวิ้นตามระยะมัจฉาทะเลไข่ในกัมพูชีติกรงปารีให้นังตลาดการยุติธรรมอันตรายชีพไอซีเจลูนันยังกัญญากัมพูงสดับกาบสายระบอบวัตถุอาศัยสไลปีรอดเทนีวาเซนตันสหรัฐอเมริก ตาปูรอดยุลเคยอย่างหนักได้จมพัวการสไลบรรโตมาดองไฮมาดองเทียดระบอบโลกในยุโรปมาไตรฮอนไซน์ทาปูรอดจีเนคโคขนงกาบอริพกบรรไลเมียนเจียดกีมิดะลุเนตามติดสาสมลงในเนียงรมจำสดับสกไดริกาปุสดามปีเรื่องนี้ในกลายกาบไซปอร์เมียนเนปิลมันไตเตียดบาดส้มออกกลอาจิเซไร จากโลกเนี่ยสำหรับจิตติเมตรัยมันไตรจวนคู่ในกระทรวงมหาดไทยทางโลกกับปงพลบารมจมพวงวัตเมียนราชการลึกลบในจุนจิตจำในคาดประสัยหนุจำในอภิชาตรัตน์นางเนี่ยสลายชีวิตนาสมมาเมียนการทุบปิดดัตเตลจุนจิตจำดังนู้อัยบานปรำไตรตามผลฉบับขณะได้จุนจิตจำดังนู้กับปงมังกรปัญหาจีเนกยอบในขนมแข็งนี้จากปีรัตถินิวัชชนต้นลูกวันสุเมติกาปอดเวียนนี้
លោកអូកំលេកនិយាយថាបច្ចុប្បន្ននេះកម្ពុជាមិនបារម្ភនឹងជនជាតិវៀតណាមទេប៉ុន្តែបារម្ភពីជនជាតិចិនទៅវិញព្រោះឥឡូវនេះចិនច្រើនណាស់ចូលមកក្រុងស៊ីនៅកម្ពុជាជាពិសេសនៅខេត្តប្រសេះនុការថ្លែងបែបនេះរបស់មន្ត្រីជាន់ខ្ពស់ក្រសួងមហាផ្ទៃត្រូវបានសារព័ត៌មានក្នុងស្រុកយកមកចុះផ្សាយកាលពីថ្ងៃទី5មករា ขณะโลกโจรวมขนมปิดทีสมโพธบ้าปะทอมเสร็จแล้วสร้างซองอาเกสลาคมเจริสรกทมโกลขาดบัดดำบองมนตรีจวนขั้วกระทรวงมหาดไทยรูปนี้ต้องจะไอเตียดทาเปลนี้ในขาดประเสริฐนุโรคเพลิดดาวมันบานเตสัตตะจันเตะตองจำนวนดอกจราในจนเจียดจันขนมขาดประเสริฐนุนี้มันจะเตะสำนักในขาดประเสริฐนุมันเนี้ยโลกสุดยอดดันปราบอาศัยสไรท่าวัตเมียนจนเจียดจันเพื่อไอป้าปอลดอกการอกซีระบอโลก ลูกเรียบรอบทาจนเจียดจันได้มารอกซีในแคดประเทศอนุปุเกมอกจีกรมได้แจงเนี่ยบาสันทาเกียโพจเนียธานคาสิโนห้างตุ่มนิ้งนังสวากามเซิงเซิงเตียนลูกไอ้ดังเตียดทาขณะเมนจนเจียดจันจรานแบบนี้ถวยพิวอรบได้เธอรอกซีในแคดประเทศอนุเทะจ ปะปอดะเสียโอซีเหมือนปัวรบเหลือหยับได้นั่งอ่ะผมพิวรบเหลือเราโอเทะก็จังอ๋อได้ว่าโอจะเตี้ยเหลือเกินกว่าใครติดอ้อยนั่งไปเกาลอย ทางมันจะดวนตามเซลจนจูเลอร์นั่นฉันก็ติงงานตาเกียร์ทุ่ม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 นั่งก็เห็นนั่งติงงานจูลห้องอย่างนั้นนะหัวเราจันเหลือวิจัยได้เวียเธอเป็นซากลูกไม้ลามมาโตตกตกเป็นลูกไม้จิมวยนังกาโตอินใจนี้ลูกสะจัดดันก็บานอัมเปียวเนียวเตอร์อันยาทอแคดเพื่ออย่างน้าเอาจนเจ็ดจันได้เตอร์ร็อกซีในแคดประเทศอนุเตอร์กรุบจับจราจรนังจับประบอบประเทศกัมพูชีไอ้บานชอบจวนจนเติมคะแนนนี้ได้ แนสักษาการพิวัตรสังคมโลกบันดาลเมียนนี้เมียนประสาทากำนันจนเจียดจันในขนมขาดประเทศอนุคือเจียปัญหาได้ริจรัฐาพิบาลตรายกจตกดะอ้อยบานหมดจัดโลกประเมียนทาการอนุวัตฉบับจนอันตาประเวทูระลุงนั่งบังกอมหันตรายดอลปัวรอดในขนมขาดนี่รวมเตียงตุ่มเนตตุ่มนองกาตุดระเวียงประเทศเตียงปีในไทยนามวยเจียเจียเหมือนคันท่านคือ สมัติเพียบระบอบยุนการในขนมปังในขนมปังยืมสำหรับประการการความโปรหรือก็การเพียสวัสดิ์เพียบในขนมปังแต่จนเจียบบอดเตือนในคราวนี้นะสวัสดิ์เพียบคือมีแต่สวัสดิ์เพียบมันเอาเนี่ยต่อไปแต่รบแทนต่อการรุนแรงปกติหอยก็มันเอาจีนเพื่อไอ้สังเกตนะลูกมันดัดเมียนนี้ก็เลือกอุติหอเจ้าสไนแต่ทรวงการล้างในขนมประเทศเวียดนาม การปีปนมันชนะมนทาหลบเมียนกะระในหังสาระเวียงปรอดเวียดนามนังจนเจียดจันดาเตอร์รกซีในประเทศเวียดนามลูกปรวยบารอมทากะระในนี้อาจนังการเมียนในตักใดขาดประเทศอนุได้บารอดทาพิบาลประเงยกันตายนังวัตเมียนจนเจียดจันในเปรนีขณะรอดทาพิบาลลูกคนสายเมียนตมเนตตมนองอจมวยประเทศจันจนเจียดจันรอบเมินเนี่ยน้อมคเนเตอร์รกซีในขาดประเทศอนุ ได้เจียตักใดเศรษฐกิจนังเจียกำปองพายดอสำคัญประจำประเทศจีเนียบจนเจียดจันในแคดประเทศอนุแต่งแต่บังกอเพียบอนาธปไตยโดยจีกาจับจมรัดตามประปอนอินเทอร์เน็ตบังกอกรุธนาจราจรนังหังซาจีดามขยมบาดแวนโซเมตอาซีสไรปีรอเทนีวอชิงตัน จากสลาเรียกจะถิ่นพรมเป็นนักกรมหุ่นสัตว์ที่แบบกัมเวนิโยกโอซีไอซีนั่งจับดามสั่งฟังสเปนอากาศมาเชิงมุ้ยในเจ็ดโบฮุกเกลาทานเจ็ดโอลัมปิกดำเนินตำไลเชียงใบเลียนดลานในดามชั้นปีป้อนดับประใบนี้ลูกยืนสมิ่นในการจุ่มวิ่งป้อนดำเนินนี้เนื้อจุ่มนี้ภายในสวัสดิ์เพียบจราจรความเตรอเอาปฏิกรรมปุจีมีนสเปนอากาศมาเชิงไอบานจราอัน หนึ่งจอมดับบอลสำคัญดับใบคัดบรรทอยครูธนาจราจรดอนเนตดาวฉลองกัดเพลิมนตรีจำเนียนสวัสดิ์เพียบจราจรกัญญาสารสุจิตาไทร์ทาสปีนอากาศสำหรับธรรมะเชิงคือเจียมจิวบายละอดับใบคัดบรรทอยกาสเตจราจรหนึ่งครูธนาจราจรสำหรับเนตธรรมะเชิงแต่งยุบแต่งไงกัญญาบรรทอดทาเอาไว้ดาวสำคัญ อันยาโทเตอร์ชื่อเรื่องโยกตีตังสองสเปียนเอาจำกันหลายดามียนเพียบจำบัดโดยเจียสลาเรียนหนึ่งตีซาเจดามเอาไว้ได้สำคัญมากเกิดคือให้ทาได้จะนำสัมปอนในจุ่มเป็นดับบอลหนึ่งเข้ามาได้สเปียนหนึ่งหนึ่งเทเลอร์ตักจัดเอาทำไมเจิ้งกอดดาในเลสเปียนหนึ่งเป็นแต่ประตอไปจ่อไปเลสเปียนหนึ่งมาเว้งเธอมีให้ทาได้จะนำสัมปอนได้ถวยกอดดาบานได้สวัสดิ์กระเทียบแต่บาลตีซังได้กอดจังเตอร์คือสมัยเตอร์จริงจังพระ
ផ្លូវដែលមានសុវត្ថិភាពព្រោះគាត់មិនអាចចុះពីលើស្ពានកណ្ដាលនឹងមកហើយបានជិះថយទៅដើរនៅលើផ្លូវជាមួយនឹងបានតដែលដែលជាចិញ្ចើមផ្លូវមានអ្វីៗនៅបានឬមួយក៏មានហាងមានអីអញ្ចឹងសុវត្ថិភាពផងគាត់នៅជួបប្រឈមតដែលសាលារាជធានីភ្នំពេញនិងក្រុមហ៊ុន Sajivakam OCIC នឹងចាប់ផ្ដើមសាងសង់ស្ពានអាកាសថ្មើរជើងមួយនៅជិតពហុកីឡាដ្ឋានជាតិអូឡាំពិកដែលមានតម្លៃជាង$2 លានដុល្លារនៅដើមឆ្នាំ2018នេះ គេហទំព័រខ្មែរបិលមីឌាបានឯកដឹងថាការសាងសង់ស្ពានអាកាសថ្មើរជើងនេះនឹងធ្វើឡើងនៅទីតាំងផ្លូវប្រសពអតីតរង្វង់មូនៀងគង្ហីងដែលស្ថិតនៅចន្លោះមហាវិថីសាលដឹកគោលនិងផ្លូវអង្គាទេផនអ្នកនាំពាក្យសាលារាជធានីភ្នំពេញលោកមេតមាសភក្តីសង្ឃឹមថាស្ពានថ្មើរជើងនេះ នឹងរួមចំណែកធ្វើឲ្យរាជធានីភ្នំពេញជាកន្លែងដែលមានសុវត្ថិភាពជាងមុនសម្រាប់អ្នកថ្មើរជើងនឹងជួយកាត់បន្ថយការកកស្ទះចរាចរណ៍និងកាត់បន្ថយគ្រោះថ្នាក់ចរាចរណ៍អ្នកនាំពាក្យដដាលបន្តថាផ្លូវថ្មើរជើងនេះជាផ្នែកមួយនៃគម្រោងអូឡាំពីស៊ីរីដែលនឹងត្រូវបញ្ចប់ការសាងសង់នៅត្រឹមខែមេសាឆ្នាំ2018គឺនៅមុនពេលពិធីបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរ ប៉ុន្តែនាយកគ្រប់គ្រងគម្រោងអូឡាំពីស៊ីរីលោកមេងចំដើនមិនទាន់សង្ឃឹមថាគម្រោងនេះអាចបញ្ចប់ក្នុងរយៈពេល6ខែនោះទេដោយសារការសាងសង់ស្ពានអាចប៉ះពាល់ដល់ការធ្វើចរាចរណ៍ការប្រកបអាជីវកម្មនានានៅតាមផ្លូវនិងផ្ទះមួយចំនួនផងតម្លៃគម្រោងជាង$3 លាននេះត្រូវបានផ្ដល់ហិរញ្ញប្បទានដោយក្រុមហ៊ុន OCIC ទាំងស្រុងដោយវាជាផ្នែកមួយនៃគម្រោងអភិវឌ្ឍន៍អូឡាំពីស៊ីរីទាំងមូលគម្រោងអូឡាំពីស៊ីរីដែលនឹងរួមមានអាគារខ្ពស់ៗអាគារការិយាល័យនិងផ្សារលក់ទំនិញផ្សេងៗសង់លាតសន្ធឹងលើទំហំផ្ទៃដីដប់មួយហិកតានៅភាគខាងជើងឈៀងខាងកើតនៃផ្ទៃដីពហុកីឡាដ្ឋានជាតិអូឡាំពិក កន្លងមកមានការរិះគន់ពីអ្នកបច្ចេកទេសថាការយកដីពហុកីឡាដ្ឋានជាតិអូឡាំពិកសាងសង់អាគារព័ទ្ធជុំវិញបណ្តាលឲ្យប៉ះពាល់ដល់សុវត្ថិភាពអ្នកប្រើប្រាស់និងបរិស្ថានរបស់ពហុកីឡាដ្ឋានជាតិអូឡាំពិកគម្រោងសាងសង់ស្ពានអាកាសសម្រាប់ថ្មើរជើងនេះគឺជាស្ពានទី3ហើយបន្ទាប់ពីអាជ្ញាធររាជធានីភ្នំពេញបានសាងសង់ស្ពានប្រភេទនេះចំនួន2កាត់នៅលើផ្លូវជាតិលេខ4ចំណុចផ្សារចម្ពូវ័នក្នុងខណ្ឌដង្កោ ប៉ុន្តែស្ពាននោះហាក់ពុំសូវមានអ្នកធ្វើដំណើរឆ្លងកាត់ប្រមាណទេដោយសារកន្លងមកមានការរិះគន់តាមបណ្ដាញសង្គមថាស្ពាននោះធ្វើខុសបច្ចេកទេសដោយសារតែអ្នកថ្មើរជើងត្រូវដើរឆ្លងកាត់ផ្លូវដដែលបន្ទាប់ពីឆ្លងស្ពានខ្ញុំយុនសាមៀនវិទ្យុអាស៊ីសេរីប្រវត្តិនីវ៉ាស៊ីនតោន ចารุณะสำหรับเกติเมตรัยในที่บ่มพอดสลากรงกบาลโยพร้อมปลอดแต่ดอลปจิปรัตดำเนินจำนวนใดทลีนื้อดำบันบริเกลาจำนวนประมวลกุศลได้จิกรมปจิปรัตมันเมียนไอกระซากรุบกรอนแต่ได้สลากรงปลอดอายุคือทัดนครพุ่มอันโดงสังกัดกากับขันปูสันใจกรมพนมปิงคือมันแมนแต่นื้อดำบันบริเกลาหนุตี ดังนั้นประวัติบริเกล้าลูกใส่ซอโซนอาร์ติสไรดังกาเป็นมาสมันท้าในเปิดบ้านตัวดำดังในเพลียมกรมปจิปรัตน์ในบริเกล้าแต่งประมวลครูสานุก็บ้านนอมเครียดตื้อสมัดแต่งนุดำใบโจตรุนเนยในนั่งเก็บกุศลสาวไอ้ปุกวัดเลี้ยงแต่เอาให้อะไรเนี่ยคลาเมาวิ่งคลาให้ยัยเตอร์เนี่ยอัดได้ลาตาว่ามึงอัดบาซาผู้ไอ้มึงอัดซื้อยาเช็ดตุกดอกมวยปุกวัดได้ซาดังหักวัดมันโจรวมให้นาหวยอย่างเงี้ยท้อเกม ลูกชายซอซอนมันจะทากรมปจิปรัตน์บริเกล้าแบบบ้านตะตัวแตะปีสลากรงในปีนี้คือมันแมนจิกรมปรัตน์แต่งดอกมวยกรุซาได้จีปรัตน์เมียนไอกระซากรุบกรอนุตีลูกชายบรรทัดทางขนมกาเตรียมเตี้ยกันลองหมกนี้กรมปรัตน์ได้ขมิ้นไอกระซาแต่งลูกมันใส่เจ้งเตรียมเตี้ยคลั้งดูจีกรมปรัตน์ระบาดเนี่ยใส่จำนวนดอกมวยกรุซาหนุตีดำนางปรัตน์บริเกล้ารูปนี้สังคมทาสลากรงหนึ่งปอดสำนองสำรุ่มดอกกรมปจิปรัตน์บริเกล้าจำนวนดอกมวยกรุซาได้เมียนไอกระซากรุบ
ដែលបានទទួលបន្ទុកការអនុវត្តអនុសញ្ញាអន្តរជាតិខាងការងារដើម្បីធានាការអនុវត្តសិទ្ធិការងារបានល្អ ប្រធានសម្ព័ន្ធសហជីពប្រជាធិបតេយ្យកម្មករកណ្ដាលកម្ពុជាលោកអាត់ធុនមានប្រសាសន៍ថា
นี่คือเจียวกะมวยดันโลกบานจูรวมนังอาจนอมยกในสมเด็จกรรมกอตามระยะกาปดอลยกบอลดอรัฐาภิบาลขนองกาอันวัดเลืออนุสัญญาเซ็งเซ็งดัมเบลเอากรรมกอตัวบ้านพอประจอยกันแต่ฉลาดล้างแถมติดหังนังดัมเบลทีนี้กาอันวัดสัตว์กางเงียบบานหล่อ อุตหะท่านเลยอันวัดฉบับสัจจีอันวัดการเงินได้บังคับอันวัดการเรื่องการเงินรัฐบาลจะบ้านเรือนอุตสาหกรรมต่างๆต่างๆแต่อุตหะท่านฉบับสัจจีมุ่ยยังรัฐบาลมันคือการเดกาเตอร์เท่าบ้านอันวัดเราหาจังกับพงศ์ตรีชมรานแต่สัจจีมุ่ยยังกับพงศ์ตรีเป็นปัญหาจังยังรับเท่าในจำนวนมุ่ยจำนวนที่คือในมันตอนบ้านอ๋อที่ในการการดับเบิลการมุ่งสัจจีมิ้น ตำนานกรรมก่อแล้วนั่นคือยืนอาตียืนปานสมอมกรรมก่อที่ให้กรรมยืนเป็นสัจจีจึงอาตำนานกรรมก่อการต่อสายเวียดรวมไปบ้านโดยสมาชิกเยอะแล้วอาตีโดยยืนเป็นที่ตำนานจังยืนจังเอาเป็นการลุกสอดตระกรรมในเมตตาโดยเมตตาดับบุญเมตตาหกบุญนั่งจิตตามอย่าปอนนั่งบ่าวสัจจีนึกว่า การปิดคายธนูชนำปีปอนดาปรมปีรัฐาภิบาลบานสำหรับบังการนังแต่งตั้งสมาชิกเพียบคณะกรรมการชี้ตัวเป็นนักการอนุวัตอนุสัญญาอันรายชี้ทางการเงี้ยได้กัมพูชีบานพระราชจับบันจากขนงลูกกิมเมลุกอัจฉริยะรัฐมนตรีกระทรวงการเงี้ยนังบรรดาบรรดาวิชีวะชี้ประเทศจากกลายเป็นนี้ประเทศสหชีพจำนวนใบเนี้ยได้มีนิมิตการความตรวจรัฐาภิบาลนังมันเนี้ยเตี้ยปีสหชีพไอกรีกก็ตัวบ้านการแต่งตั้ง ชีสมาชิกคณะกรรมการมินเชียร์อาร์ตคือลูกชวนหม่อมทอลประเทศสหพันธ์สหชีพขมายลูกสาวโอนประเทศสหพันธ์สหชีพกรรมกรกัมพูชีลูกอัตทนประเทศสหพันธ์สหชีพประเทศตะปไต่กรรมกรกัดเดกัมพูชีให้นั่งเนี่ยใส่เกณฑ์เชิงล้างอนุประเทศสหเพียบจัลลนากรรมกรกัมพูชี คณะกรรมการเชียร์ตุรกีนัดการอนุวัตอนุสัญญาอันตรายเชียร์ทางการเงินนี้คือเชียร์สถาบันไตรภิกีตระบันรัฐาภิบาลบังการล้างตามสำนักสมรบมหรับไตรกระทรวงการเงินจากคณะกรรมการเชียร์นี้คือมีตัวในตีหนังเพื่อการปิดนัดหนังประดาโยบอลจูนรัฐาภิบาลแต่ต้นนักการประดาสจับบันเลยอนุสัญญาอันตรายเชียร์ทางการเงิน ให้ได้กัมพูชีบันปลาสจับบันรวยหายหนึ่งปัญหาสำคัญสำคัญมุ่ยจำนวนเตียนจารุณะสำหรับจิตติเมตรัยสักกุ้มเจียนเกียรติดามเพชรตะกุ้ยรุ่นในภูมิประเมศตรอกตะใบเงินใจแขกประเวียนเอาไว้บานอ่างท้าบัดมือไปเชิญในขนมแดนจุ่มรกสัตว์ไร้ประหลาดกาได้จิตไรกาเปี๊ยดอยอนุกรดกมปุ้งตะการล้างจางคลั่งในระยะเป๊ะประมาณท้ายจงกลายนี้ จะพบกฏธรรมในยุคเชียนแรกนั่งสมัติกันแปะพ้อนในตะบานตะตัวพอประย้อยเป็นนักดักเชิญนั่งแนะกับเชิญขอจับมับจิตโน่นังการอนุญาตอจุลละเมิดดักจุนเชิญจังปีเปรย์จะลุกยุ่นสมิ้นมีตะไคร้ในการมวยเตี้ยอัมปีเรื่องนี้ สหกรมจนจิตดามเพียรติกุ้ยรุ่นเนยคมประเมศสกตบายเหมือนเจี๊ยพี่ก่อท่าชื่อมูลหนึ่งดามชื่อปลัดจวดตักรอบเหมือนดามทัดนึกนองดานจุ่มโรคสัตว์ไร้ประหลาดการหนึ่งโรลีอย่างสงนองระยะเปลือยประมาณคล้ายขามุกนี้ อนุประเทศสหกรมจนเจดามเพียรติกุ้ยรุ่นเนยภูมิประเมศลูกชายเรือนขั้นสำแดงกระไดกองวอคลังเปียนากุดปรีประหลาดกาดาวจีประพบเศรษฐกิจระบบจนเจดามเพียรติตั้งปิดดาวมกนึ่งโรลีจังสร้องในปืนฉับฉับนี่ประสันบารัฐาภิบาลมันโรคมัจจุบายสังครูอัยตวนปืนเวียนุตี ลูกชายเมืองเคยทาเปรย์ประหลาดกาไปจากบ้านคือจิตติพซาระบบในโรซีชื่อเขาฉบับจานฉน้ำนำหมกหายตัวใบเจรวัฒาภิบาลบรรดาบรรจุจิเปรย์อัปเปรย์กระได ลูกชายมีนสังคมติดตัวหน้าทารัฐาภิบาลนึ่งสังครูปรีประหลาดการในบ้านโดยการสัญญาโดยซาสกรรมอภิบดักจุนจุนเชื้อหนึ่งการลุยกับเชื้อเนตายการเมียนหลังคลังปมมีนการตบสกัดมาเทตังคลาดบางลุยดักเชื้อเราทั้งไงที่เลียนไม่เลียนเมื่อกี้มันคลาดจับกระยับเตาบางลุยแกงจุนุกิตรับเปียกแค่มันเป็นโครงการเราเปรย์ประหลาดการประชดทำอารมณ์มาเถอะอักเสบไงเราแต่เริ่มจะมาเราหน้าเวียงมันหยดเริ่มจะมาเสียตาประมวยเคติด ลูกชายบรรทออทาดามชื่อผลจวดตะกระบอกเนี่ยพุ่มประมาณตามรอยดามทำไมเตี้ยตะบานจนละเมือลุยอารมณ์ลุ่มโยกเฉือนลุ่ยตัวใบเนี่ยพุ่มบานกำนัดมกสัญญาจนละเมือรวยหายหนึ่งปอดดำนังเตมีคมตายผมต้อนเมียนเป็นเทนกาตุบสกัดดอดได้ขนมขนมปอปีใบนองไอรถทาปีมาลมันสนับเลยจังไอ้กดแรงลือทาเปรย์แปรกาอ่องเรียย่อยบัสนามันช่วยตุบสกัดโดยเจ้าทางป่ารถทานโดยที่ไอ้ลูกปะเกียนป่ารถทานเราก็ไอ้กดคอมประมันเต้นช่วยกาเปียเปรย์แปรกาในบัสนามอ่อง
ใครจะการในเขตราเวียนในเวตังรีตังเขตตังตังไอขมิ้นพาลไอนังขมิ้นไอนังสังคมเตี้ยเต้เมฆคมประเมลกเฮียนตอนปะเดซัดมันปลอมบอดสัมเพียดอสีสไรตีกาปิดไงซาอุตีประมวยมากระดอยอาอังทาลูกกมปงจอบระวุลปันใต้เมฆคมปูสกสบายเหมือนจีลูกหอมบ้านตะตัวสกอทากาลุยกับเชื้อผลัดจอดตักระบบจนเชิดดาวเพียติดในตายบรรทออกาศเนียนเปิดเหม็นให้มันตรายปฏิทานบ้านโจ้บังกราบเจริญการในได้ลูกท้าบ่าวปวดนาบัดบองดาวเชื้อผลัดจอดตักเตรียมกำหนดมุกสัญญาจนเมื่อหอยบานชุบะรุ่ยดักเปียดังหมกอัญญาโทคมหายอัญญาโทนังจัดเอาสมัติกัจโจ้บังกราบเชื้อบรรทอนด้านจุ่มโรคสัตว์ปรีประกาศเตรียมกระทรวงปฏิทานดักบรรจุจีปรีอัปเรียเมียนตมหงประบุนเหม็นประมวยปวนหายตาในภูมิศาสตร์ประจุมใบสรกคือสรกจอมสารสรกสบายเหมือนเจยหนึ่งสรกแชบระบบคายประเวียร์บานตัวตัวรองกากับเชื้อเถื่อจีวกรรมขอจับจิตจารันชนำหน้าหมกหายแนะสำรับสำรวจภายในต่อสู้มัดเตะระบองกาปนโลกไม้ลูกแปะสะพวนมือเคยทาสราจอหนังบัดบัญชีระบอประมุกรัฐาภิบาลจะตันวิทยาการตบสกัดบัดละมือปรีชื้อปมเวียนประเสริฐตะเพียบตีคือบานตรำไตละอ้อมือได้ซาไตมันตรัยธนกรอมจีดมันบานอนวัตตรำเตาหนุตีลูกท่าประสันบารัฐาภิบาลเมียนสมาระใดตบสกัดบัดละมือปรีชื้อรัฐาภิบาลกลัวแต่ปลอสัตย์ที่เอาไอสะกุมกาเปียใดพตัวหนึ่งเมียนสัตย์ตบสกัดดำใบประกอบเอาสมัติกิจหนึ่งมันกลัวรัฐบัตมันเอาปุกควัดตบสกัดบัดละมือปรีชื้อหนุตีทางสหกุมจอมบัตรปรีคือตอนแต่สมฉบับเกียรติอันนั้นคือบริษัทกำหนดกำรัฐปีศาจการรวมจำนายองค์การไทยรัฐาปรีชื้อต่อตัวที่ไหนอันนั้นจิการบัตรมือจีไรสมรสสถานอภิปรายนี่คือปุกอดมันอายหนึ่งเกียงโกกำลังหรือก็มันได้ถักกลุ่มปุกอดดำไปถึงตบสกัดเดียวกาเปียเปรย์เชิดบ้านเองแต่ดันจังต้องเจาะกาบัตรจนละเมิดไปลูกท่ามูลให้ได้สหกุมมันอายตบสกัดบัตรละเมิดเปรย์เชิดบานโดยการปิมุนโดยซาตายกระทรวงปฏิฐานบานจึงมีที่นาคาดำเร็วเอาสหกุมดักเปียสนาสมเติมมันตีปฏิฐานหรือกระทรวงปฏิฐานจะมุนซนเจอเมียนสัตย์ที่จอระบาดเปรย์ปวรสเลือกลางทาบอดละเมอเปรย์เชื้อบานบรรทออกาศเมียนอย่างปุ่นจมหังกลายเมียนวิบัติในโยบายในกัมพูชีหนึ่งวิธีในการระบาดทหารปิบาลเก็บสังกัดซาปอดเมียนหนึ่งวัตถุไอกระดิ่งมวยจมล้วนระหดตัวแต่บัดบรรจับกับสายตัวใบรัฐาภิบาลบานบังการกรมปิเศษดำใบบังกราบบัดละเมอเปรย์เชื้อระหดดอลประกาศเอาสมัติเกิดปราบประกำชุดบังกบุญดักชื่อข้อฉบับกระดอยกอดวัดละเมอเปรย์เชื้อในใต้บรรทออกาศเมียนดอดเดลเลื่อนในยุโรปบรรทายหุ่นสายเจียบรอกคลังการปุจีก็ทรวประกาศอาอังถาประสันบาลูกมันอายบังกราบบัดละเมอเปรย์เชื้อบ้านลูกนังกัดกบาลระบอลูกเจ้าใต้กาสัญญานี้มันตอนคล้ายจิกาพุทธนลายตีลูกแปะสะพวนจอประกันทาไอเหล่านี้จนละมือในแต่เมียนออกกาจราอ้นลวดอาเชื่อหนึ่งดักจิงจูนเชื่อเขาฉบับดาวิซาตายสมัติกิจหนึ่งอัญญาโทในแต่ตัวพอลเจ้าระกำปีบอดละมือปรีชื่อกู้จิมูลให้นอมออยปรีประกาศเป็นนิหันเฮาขยมยนสมิ้นอาซีสไรประวัตินีวอชิงตันลูกนายกรัฐมนตรีหุ่นเซนบานสำรัดกำลังประดับมือเรียบจำค้าแต่อัยมนตรีจบกิจสัญญากรบกสูงนึ่งสถาบันทรัจีตกล่าวจีตกังอ้อจะปิดคายมักราชนำปีปอนดับประใบนี้ต่อเติมจะประกำไรรบมนตรีจบกิจสัญญาหนังลางนอจำนวนหกสมือเรียกน้องมวยคายจะปิดชนำปีปอนดับประปีประคายรบมนตรีจบกิจสัญญาแตงลูกคือตัวบ้านห้าสมือเรียกน้องมวยคายได้ไล่การปิดทายทีมอภัยปรำปีขาดนุชนำปีปอนด์อภรมปีรัฐาปิบาลบันเจงอันเกิดมวยได้ได้สำหรับดาวอำนาจดารับตบาธนาคารกรงสรกขนมกากรบกรงแต่งตั้งบรรจับมกตมไนรับบังมติในมติองกเพียบนังการยาไล่จุ่มเนียนนี้รับบังกระทรวงได้บำเพ็ญมกเนียธนากรามจีดการสำหรับประเทศกากรบกรงบกหลักรัฐบาลธนาฤทธิ์เทียนนี้ขาดกรงสรกแต่อายรัฐบาลธนากรามจีดนี้ตรึงบ้านลูกนโยบายตรีคอนเซนอังทางดำใบเลือกกำพูบประสัตเพียบการเงี้ยในมันตรีจิกาธนากรามในยุคพระตมัดสัมปันแก่นในยพิษสังกุมหลกซอนเจยอบอสาโตจมปูกาสำรักรบบรัฐาภิบาลขนงกาบเตสสัตอำนาจอาถนะกรามจีดนี้
ក៏បន្តែលោកនៅតែមានក្តីបារម្ភថាសមត្ថភាពរបស់ថ្នាក់ក្រោមនិងមានបញ្ហាអំពើពុករលួយអាចធ្វើឲ្យការអនុវត្តអនុក្រឹត្យនេះមិនមានប្រសិទ្ធភាពចាអ្នកតាមដានសង្គមសង្កេតឃើញថាលោកហ៊ុនសែនបានដំឡើងប្រាក់ខែដល់មន្ត្រីរាជការនិងតំណែងដល់ប៉ូលីសយោធាយ៉ាងគំហុកនៅមុនការបោះឆ្នោតឆ្នាំ2018ក្រោយដែលរដ្ឋាភិបាលបានរំលាយគណៈបក្សប្រជាជាតិ ពួកគេយល់ថាការផ្ដល់ដំណែងនឹងលួយកាក់នៅមុនការបោះឆ្នោតនេះគឺជាការទិញទឹកចិត្តអ្នកបោះឆ្នោតតែប៉ុណ្ណោះចលនាស្រាប់ជាទីមេត្រីសិស្សវិទ្យាល័យហ៊ុនសែនអង្គស្ដុកនៅខេត្តកំពតបានដួលសន្លប់ពីថ្ងៃជាប់ៗគ្នាដោយមិនដឹងមូលហេតុ អតីតការត្រុកអង្គជ័យលោកហតស៊ីដេប្រាប់ថាចំនួនសិស្សដែលដួលសន្លប់ពីថ្ងៃជាប់ៗគ្នាកាលពីថ្ងៃទី5និងទី6ខែមករានេះគឺមានចំនួន36នាក់ដែលសុទ្ធសឹងជាសិស្សស្រីទាំងអស់ សមត្ថកិច្ចអះអាងថាសិស្សទាំង36នាក់ដែលខ្យល់កោតដួលសន្លប់ជាបន្តបន្ទាប់គ្នានេះបានបញ្ជូនទៅជួយសង្គ្រោះនៅមន្ទីរពេទ្យប្រតិបត្តិស្រុកអង្គរជ័យសមត្ថកិច្ចក៏បានអះអាងថាពួកគេបានធូរស្រាលឡើងវិញហើយគ្រូពេទ្យក៏បានអនុញ្ញាតឲ្យពួកគេត្រឡប់ទៅផ្ទះវិញអស់ហើយវិទ្យាល័យហ៊ុនសែនអង្គស្ដុកស្ថិតនៅក្នុងភូមិស្ដុកឃុំសំឡាញ់ស្រុកអង្គរជ័យខេត្តកំពតលោកអធិការស្រុកប្រធាននៃថ្ងៃទី7ខែមករានេះលោ
ដែលបានដួលសន្លប់របស់សះទាំងនោះលោកបន្តថាសះបានខ្យល់កោះជាបន្តបន្តជិតមួយសប្តាហ៍មកហើយប៉ុន្តែទើបតែដួលសន្លប់នៅរយៈពេល2ថ្ងៃនេះ ចารย์លោកនាងកញ្ញាទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអេស៊ីស្រីដែលរៀបចំជូនដោយនាងខ្ញុំម៉ៅសុធានីសូមលោកនាងកញ្ញារងចាំស្ដាប់សកម្មភាពផ្សេងៗនៅក្នុងការផ្សាយរបស់យើងនាពេលបន្តិចទៀតនេះ លោកនាងកញ្ញានិងប្រិមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ផ្ដោតអំពី ប្រតិកម្មពលរដ្ឋចំពោះការមិនទទួលខុសត្រូវរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងការគ្រប់គ្រងបន្លែដែលមានជាតិគីមីនៅចុងកម្មវិធីលោកនាងនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តដោយមេត្រី ក្តីរាយការណ៍ពិស្ដារលោកនាយកញ្ញាជាទីមេត្រីប្រជាពលរដ្ឋនិងស្ត្រីមេផ្ទះហួសចិត្តនឹងការលើកឡើងរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនដែលបានស្ដីបន្ទោសពលរដ្ឋជាដដាលៗអំពីការបរិភោគបន្លែសាច់ដែលមានសារធាតុគីមីពលរដ្ឋទាំងនោះប្រតិកម្មថាគ្មាននរណាម្នាក់ដែលអាចជៀសផុតពីការបរិភោគចំណីអាហារ គ្មានផ្ទុកសារធាតុគីមីនោះទេគឺមានតែក្រុមគ្រួសារលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននិងមន្ត្រីធំធំព្រមទាំងអ្នកមានបំណងដែលជាផុតខ្ញុំបាទមានសេចក្តីរាយការណ៍ពិស្ដារជំវិញប្រតិកម្មរបស់ពលរដ្ឋទាំងនេះពលរដ្ឋដែលបានផ្ដល់បទសម្ភាសន៍ឲ្យអាស៊ីសេរីមិនថាអ្នកនៅភ្នំពេញឬអ្នកនៅតាមទីប្រជុំជនក្នុងខេត្តសុទ្ធតែឆ្លើយតបស្រដៀងគ្នាថាការស្ដីបន្ទោសរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនម្ដងជាពីរដង
ដែលអាចមានលទ្ធភាពដាំដុះបន្លែគ្មានជាតិគីមីដោយខ្លួនឯងឬអាចមានលទ្ធភាពរកសាច់ដែលគ្មានជាតិគីមីបរិភោគបានប៉ុន្តែសម្រាប់អ្នកលក់ដូរតាមកញ្ច្រែងអ្នកធ្វើការងារជាសន្តិសុខកម្មករោងចក្រនិងពលរដ្ឋសាមញ្ញដទៃទៀត ឬភាកច្រើនស្ទើរតែគ្មានសោះឡើយអ្នកមានលទ្ធភាពរកបានបន្លែនិងសាច់ធម្មជាតិមកបរិភោគម្យ៉ាងទៀតពួកគាត់ប្រាប់ថាបើទោះជាក្នុងមួយខែមានមួយថ្ងៃដែលកម្មករអាចមានលទ្ធភាពទិញបន្លែត្រីសាច់ធម្មជាតិមកបរិភោគក៏ពួកគាត់មិនដឹងមើលបន្លែសាច់ទាំងនោះតាមរបៀបណាជារបស់ធម្មជាតិនោះទេប្រធានកសិករសហគមន៍ចេកមាសនៅខេត្តស្វាយរៀងអ្នកស្រីអិនសូត មើលឃើញថាមិនមែនតែអ្នកទីក្រុងទេដែលហូបបន្លែសាច់គីមីសូម្បីកសិករបើមិនដាំខ្លួនឯងទេមិនដឹងទៅរកបន្លែសាច់ធម្មជាតិឯណាបានហូបនោះទេ
ដោយសារតែលោកហ៊ុនសែនបានសម្រេចតំឡើងប្រាក់10,000រៀលប្រចាំខែតែឲ្យមិនបានធ្វើការនៅអ្នកស្រីចាត់ទុកសម្ដីស្ដីបន្ទោសរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនថាមិនទទួលខុសត្រូវក្នុងឋានៈលោកហ៊ុនសែនតែងអួតអាងក្រែងក្រែងថាខ្លួនជាអ្នកទទួលខុសត្រូវចំពោះជោគវាសនារបស់ប្រជាជននិងជាអ្នកបម្រើប្រជាជន កសិកររូបនេះផ្ដាំទៅលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនវិញឲ្យជួយទប់ស្កាត់បន្លែសាច់មានសារធាតុគីមីកុំឲ្យនាំចូលទៀតពីដងមកហើយដែលលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនបានស្ដីបន្ទោសនឹងបញ្យលពលរដ្ឋឲ្យឈប់ជេររូបលោក បើមិនព្រមស្ដាប់ការណែនាំរបស់លោកក្នុងការជ្រើសយកអាហារដែលមានសារធាតុគីមីយកទៅបរិភោគបន្ថែមពីនេះអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបានបបួលអ្នកមិនទទួលយកគំនិតលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនឲ្យបង្កើតគណៈបកនយោបាយដើម្បីប្រកួតប្រជែងនឹងគណៈបកប្រជាជនកម្ពុជាបើអ្នកទាំងនោះមានសមត្ថភាពទប់ស្កាត់បន្លែមានជាតិពុលឬបន្លែគីមីបានមែននោះអ្នកលក់មីឆានៅរាជធានីភ្នំពេញម្នាក់អ្នកស្រីសំសវណ្ណ ปรับทาเนสไรเมียนสมัติเพียบเมืองดังบรรลัยนังสัตว์ได้เมียนตกสารเทียดกี่มีปนตายเนสไรเมียนจุ่มเรือไว้กลายเป็นติงบรรลัยไตรสัตว์อย่างนุ๊กยกหมกลุ่มมันต่อหนุ่มตีเนสไรปรับทาบารวลดาวรกติงบรรลัยไตรสัตว์ทอมจิตเนสไรมันอาจประกอบอาชีพลุ่มมีชาบานตีเนสไรมันต่อทามีชาได้ปราศัยนังบรรลัยมันแมนทอมจิตลุ่มบานดำไลประมวยปอนเรียลขนมวยจาน บ่าวไอเนสไรติงบรรลัยทอมจีดหมกลุ่มหายนะเตยดำล้างทลายก้นหนึ่งปีเนสไรทาดำล้ายทลายแบบนี้เมียนอาแต่จนติงมีชาเนสไรหอบหนุ่มตีทลายขมายเบลทลายใส่ลอแต่ยังลูกเบลจะนั่นเนี่ยดำล้ายเป็นน้ำเบลเป็นเท้าลงไปป้อนดำลุ่นนะยังลูกออกแบบไงไงด้วยนั่นนั่งมันลุ่นนั่งมันลุ่นออกไปเจ๊ก็ซ้ออลุยมองตกทำไงอย่างมุ้ยเลยกลายเป็นลูกไส้ดำเมินเหมือนดังปีบรรลัยไตรสัจเมียนสารเทียดกี่มี ก็เนื้อเมียนปูรสคลาเตียดปรับทาปุกอดอาจเมียนละตะเพียบสันนิษฐานบานปีบรรลัยหนังสัตว์ได้เมียนสารเทศกีมีได้กัญญาจรังไทรนัดอาจีบกอโดลอยนังเวลอยในขัดกับปงจามปรับทาวิธีเงยสันนิษฐานบ่มพดคือบรรลัยหนังสัตว์นาได้เมียนดำลายไทรคือเจียระบอทอมเจียดหายกัญญาโยธาลูกหุ่นแสนเมียนกำหนดอ้อขนองกาบ่มพ้อเอาติงบรรลัยหนังสัตว์ได้เมียนสารเทศกีมี ปนตายกัญญาตัวสกอลทาปีบะโรคติงนะปรุบรรลัยไตรสัจเจจราในเลือดตีปซาปัจจุบันเชียบรรลัยสัจนอมโจลปีโปรเตสเวียดนาม ปลายเป็ดพนุปลายกิมีนั้นยังดังตุ้งแตงบดเทให้แต่ปลายเป็ดเชิญด้วยนมโจมีปลายนมโจนั่งปลายได้ดำนั่งนองเสือปลายเป็ดเชิญกิมีปลายมีนกระตาที่เชิญและลวดติ้งที่เจ้าดำเรือกาถือการจำบัดที่เจ้าถือการปลายไงจึงให้ดำใบบุญเรือกาเนี่ยติ้งและลวดเต้มของคอมจัดดำปลายได้มีกิมียังเปิดนำเผยนะ มนตรีริชกาเมเนนริชนีพนมเปิงปรับทามันแมนเมียนแต่ปวรสามัญหรือกรรมกรรงจะได้เมียนลัตเพียบบริโภคบรรลัยสัตว์ทอมจิตสมบัยมนตรีริชกาสีเวลโดยรูปกอดก็เมียนลัตเพียบแต่จุดบรรพดขนองกาติงบรรลัยสัตว์ได้เมียนเจียดกีมีมาบริโภคหายกาสดายบรรโตระบอลลุงนิยุรอดมนตรี ជាបំណងល្អគ្រាន់តែពលរដ្ឋគ្មានលទ្ធភាពធ្វើតាមបានដោយសារប្រទេសយើងជាប្រទេសកសិកម្មអញ្ចឹងរាជរដ្ឋាភិបាលគួរតែពង្រឹងផ្នែកកសិកម្មនិងជួនដល់ជាពលរដ្ឋជាពិសេសបើកវគ្គបណ្ដុះបណ្ដាលឬក៏ស្អីមួយពង្រឹងផ្នែកកសិកម្មការដាំដុះការចិញ្ចឹមឲ្យនឹងជួនដល់ជាពលរដ្ឋបុគ្គលិកក្រុមហ៊ុនឯកជនម្នាក់នៅរាជធានីភ្នំពេញអ្នកស្រីភីនីដាប្រាប់ថាគាត់ទទួលយកការអំពាវនាវរបស់លោកនាយរដ្ឋមន្ត្រី
ទោះជាគ្មានការអំពាវនាវក៏អ្នកស្រីបានប្រើប្រាស់បន្លែធម្មជាតិសម្រាប់បរិភោគរួចហើយដែរករណីពលរដ្ឋពិបាករកទិញបន្លែសាច់ធម្មជាតិត្រូវបានអ្នកដាំបន្លែនិងអ្នកចិញ្ចឹមសត្វជាលក្ខណៈគ្រួសារស្ដីបន្ទោសមន្ត្រីរដ្ឋាភិបាលដែលបន្លែបណ្ដោយឲ្យបន្លែនិងសាច់ហូរចូលពីប្រទេសវៀតណាមយ៉ាងអនាធិបតេយ្យ អ្នកដាំបន្លែធម្មជាតិរអ៊ូរទាំថាគ្មានទីផ្សារសម្រាប់លក់បន្លែធម្មជាតិចំណែកសហគមន៍អ្នកចិញ្ចឹមជ្រូកធ្លាប់ធ្វើសន្និសិទកាសែតដើម្បីស្នើឲ្យអាជ្ញាធរទប់ស្កាត់ការនាំចូលជ្រូកពីប្រទេសវៀតណាមប្រធានសហគមន៍កសិករដាំបន្លែកុងតាវៀ
ស្ថិតនៅភូមិកងតាវៀឃុំតាវៀស្រុកសំរោងខេត្តតាកែវលោកផៃថាបានឲ្យដឹងថាបច្ចុប្បន្នកសិករនៅសហគមន៍កងតាវៀបានដាំបន្លែធម្មជាតិត្រឹមតែផ្គត់ផ្គង់នៅមូលដ្ឋានក្នុងភូមិតែប៉ុណ្ណោះលោកថាកសិករក្នុងសហគមន៍មិនអាចដាំលើសពីតម្រូវការក្នុងភូមិបានទេព្រោះខ្លាចគ្មានទីផ្សារនិងបារម្ភថាលក់មិនឈ្នះបន្លែនាំចូលពីប្រទេសជិតខាង ប្រធានសម្ព័ន្ធសហគមន៍កសិករកម្ពុជាលោកថេងសរឿនផ្ដល់គំនិតថាដើម្បីលើកកម្ពស់បន្លែធម្មជាតិគ្មានជាតិគីមីនិងធានាបានការបរិភោគរបស់ប្រជាពលរដ្ឋប្រកបដោយសុខុមាលភាពទាំងប្រជាកសិករនិងរដ្ឋាភិបាលមានតួនាទីភារកិច្ចទទួលខុសត្រូវចូលរួមទប់ស្កាត់ទាំងអស់គ្នាមិនមែនចូលរួមតែពលរដ្ឋឬចូលរួមតែរដ្ឋាភិបាលនោះទេ លោកលើកឡើងថារដ្ឋាភិបាលត្រូវដាក់ចេញនូវវិធានការជាក់លាក់ដើម្បីទប់ស្កាត់និងធានាបានសុខភាពប្រជាពលរដ្ឋហើយត្រូវធ្វើការបង្កើនថវិកាជាតិលើផ្នែកវិស័យកសិកម្មដោយផ្ដល់ជាទុនកម្ចីការប្រាក់ទាបនិងការបណ្ដុះបណ្ដាលបច្ចេកទេសកសិករធ្វើការបណ្ដុះបណ្ដាលបច្ចេកទេសវេចខ្ចប់ការត្រួតពិនិត្យគុណភាពដល់កសិករឃុំសង្កាត់ត្រូវបង្កើតទីផ្សារគោលការណ៍ធម្មជាតិឃុំមួយផ្សារសហគមន៍មួយ สำหรับลูกผลิตภัณฑ์เกษตรกรรมแบบธรรมชาติได้ดำเนินโดยเกษตรกรผู้การผลิตภัณฑ์ในปัจจัยเกษตรหรือการวิจัยนั้นการดำเนินต่อไปที่บริษัทเกษตรกรทองได้สำหรับที่บริษัทเกษตรกรให้จ้องกลายมือเทียบสำคัญก็คือดำใบไอเมียนการดำบรรลัยได้ทุเรียนสาเหตุที่มีตัวโดยจิตและพอเกษตรกรการล้างรวมทั้งโดยยกจิตตกดาสำคัญบ่มพอดคือการสดานังเพื่อยังไม่กดกรงประปวนเทเรซ่าโดยจิตตกจิตดำนั้นเอาเมียนเพียบตึงบ่อระบบของการเอาปัจจัยเกษตรสำหรับคอยกรับเตียงระดับปรังระดับ จังยืนอาจกับปทอยตาปลาปลาก็โดยเฉพาะเป็นชกตาปลาปลาบรรลัยที่มีประสันนี้ยืนก็ได้อ่านอวดอันนั้นคนในยืนก็ดำเมียนการอัมพิวนิ้วมันเมียนตะแทนการเชี่ยเลี่ยสกรรมเพียรเชี่ยเลี่ยนนู่นเต้ยังกระทาอัมพิวนิ้วบานตะตมาอัมพิวนิ้วปัญไตการนวมโจบรรลัยไตรสายตาเพียรที่มีดีเจจัดแทงนั้นรัฐบาลจะเจ็ดตุกตาแสดงจังนั่นตามเมียนการนวมโจจังปีพุทธะเดี๋ยวบานปทอยตื่นปทอยเจ็ดใจเต็มการดำต้องจังเชี่ยบรอดอัมเมียนไอบอดภูมิในเปิดอัมเมียน
ដោយសារក្រសួងកសិកម្មត្រូវតែអនុវត្តឲ្យបានលើច្បាប់ក្នុងការគ្រប់គ្រងជីនិងថ្នាំគីមីនាំចូលពីប្រទេសជិតខាងរីឯពលរដ្ឋវិញប្រាប់ថាបើរដ្ឋាភិបាលឲ្យពលរដ្ឋទទួលខុសត្រូវករណីបន្លែសាច់គីមីដដែលរដ្ឋាភិបាលគួរតែលុបបំបាត់កម្មគ្រប់គ្រងត្រួតពិនិត្យចំណីអាហារឬអាជ្ញាធរដែលមានសមត្ថកិច្ចខាងត្រួតពិនិត្យអាហារចោល ព្រោះពួកគេស៊ីប្រាក់ខែពលរដ្ឋតែបណ្ដោយឲ្យចំណីអាហារមានសារធាតុពុលពាសពេញទីផ្សារចំណែកអ្នកជំនាញកសិកម្មលោកបណ្ឌិតយ៉ងសង្កូម៉ាផ្ដល់មតិថារដ្ឋាភិបាលគួរបញ្ជូនមន្ត្រីជំនាញទៅដឹកនាំកសិករផលិតបន្លែដែលគ្មានសារធាតុគីមីសំយោគហើយគួរបញ្ជូនមន្ត្រីជំនាញ5000នាក់ដែលស្មើតែប្រមាណ1%នៃចំនួនមន្ត្រីទូទាំងប្រទេសនិងចំណាយតិចជាង1%នៃថវិកាជាតិប៉ុណ្ណោះ ធ្វើការរឿងបន្លែសាច់មានជាតិគីមីនេះខ្ញុំបាទប៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន ជាបន្តទៅទៀតនេះនាងខ្ញុំម៉ៅសុធានីសូមជូនព័ត៌មានបញ្ចប់ នៅប្រធានគណៈបក្សប្រជាជាតិលោកអេងឆៃអៀងប្រកាសមិនទទួលស្គាល់ថ្ងៃ7មករាថាជាថ្ងៃជ័យជំនះរបស់កម្ពុជានោះទេលោកថាថ្ងៃ7មករានេះគ្រាន់តែជាថ្ងៃនាំប្រជាប្រដ្ឋខ្មែរនិងប្រទេសកម្ពុជាចេញពីរបបកុម្មុយនីស្តពលពតចូលទៅក្នុងរបបកុម្មុយនីស្តមួយទៀតដែលនាំឲ្យកម្ពុជាបាត់បង់ឯករាជ្យនិងអធិបតេយ្យភាពហើយប្រជាជាតិខ្មែរបែកបាក់និងកាត់សម្លាប់គ្នាជាបន្តបន្ទាប់ ចាននៅទន្ទឹមគ្នានេះដែរលោកអេងឆៃអៀងក៏បានប្រតិកម្មទៅនឹងការលើកឡើងរបស់រដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងដែលបានអះអាងថាការសម្រេចរំលាយគណៈបក្សប្រជាជាតិនេះគឺជាវិធានការត្រឹមត្រូវដើម្បីបញ្ជាការបង្ហូរឈាមគ្នា ទាក់ទងនឹងថ្ងៃ7មករានេះគណៈបក្សកណ្ដាលអំណាចប្រមានថានឹងចាត់វិធានការផ្លូវច្បាប់លុះជន់ទាំងឡាយណាដែលមិនទទួលស្គាល់ថាជាថ្ងៃជ័យជំនះរបស់កម្ពុជា ការតាក់ទងនឹងការយល់ផ្សេងៗគ្នានេះពីសំណាក់គណៈបកកណ្ដាលនិងគណៈប្រជាឆាំងអ្នកសិក្សាការអភិវឌ្ឍសង្គមលោកបណ្ឌិតមានីយល់ថាមិនមែនជាការចម្លែកទេគណៈដែលកម្ពុជាកំពុងតែមានការបែកបាក់ជាតិ
ตามระยะการรมเรียนคณะประชังได้มีแนวความตรอเชียงไม่เลียนแนวแบบนี้ จากคณะประชาชนกัมพูชานั่งประคุปรมปีมกราเลือกที่สามสัปดาห์นี้ในมัชฌิมาดลกอบปิดได้บรรทัดคณะปะนี้อ่างท้าหนึ่งเมียนและจูรุ่มจำนวนเชียงปรำหมื่นเนี่ยประหลัดขมายอเมริกันปีจำนวนใบร้อยกับปรำร้อยเนี่ยในตะกรงลงบึกนรัตแคลิฟอร์เนียสหรัฐอเมริกาปิดไทยไซมาเซมันมานวมเครียดเพื่อปฏิกรรมประชังไทยปรำปีมกราได้ปุ๊กเกออ่างท้าคือจีดไทยเดือดน้ำเชียนเปลี่ยนกัมพูชาตัวไม่รับท่าปีบากัมพูชาอ่างท้าจีดไทยรมดอจีดใดจากตำนานประหลัดขมายอเมริกันลูกชันเว
ไอ้กัมพูชีโดยได้กันหนักปะปะชีจุนกัมพูชีอ่างนุ่งลาย สักกุมเจียนเกียรติดามเพชรตะกุยรุ่นนายภูมิประเมศตรอกตะใบเงินใจขาดแปดเฮียนอวิ้งบานอาอังท้าบัดมือไปเชิญในขนมแดงจมรกสัตว์ไร้ประหกาได้จิตไรกาเปี๊ยดอยอนุกรัตกมปงตะการล้างจางคลั้งในระยะเป๊ะประมาณแค่จงกรายนี้จากพวกกวาดทามันทะยุเชียนระยะนังสมัติกระเป๋าป้อนในตะบานตัวพอประย้อยเป็นอย่างดักเชิญหนึ่งแนกกับเชิญขอจับบับจิตโนหนังกาอนุญาตอาจุนละเมิดดักจุนเชิญจังปีไพร จำมันไตรจวนคู่ในกระทรวงมหาดไทยทานโลกกำปองปุ่นบารมจำปวงวัตเมียนดัชนีลุลุบในชนจิตจันในคาดประสัยอนุจำนายอภิเชษรัตน์นั่งเนี่ยสายเสือวิ่งสนาสมมาเมียนการถูกเป็นนัดตะลือชนจิตจันดังลุอัดบานจำไตรตามเผยฉบับขณะได้ชนจิตดังลุกกำปองบังกอปัญหาจึงยกย่อมในขนมแขดนี้สลาเรียกจะที่ในพรมเป็นนังกรมหุ่นสัจจิบกรรมวิทยุโอซีไอซี สลาเรียกจะที่ในพรมเป็นนังกรมหุ่นสัจจิบกรรมวิทยุโอซีไอซีนังจับดามสั่งสองสเปียนอากาศมาจึงมุ้ยในเจ็ดแปดหูกีฬาทานเจ็ดโอลิมปิกตะเมียนดำไล่เชียงใบเลี้ยนตลาอเมริกในตามชั้นน้ำปีป้อนรับทำใบนี้ ลงในเนื้อกัญญาในสนามจิตเตมิตรัย การเป็นทีมสายระยะเป็นมวยม้าในวัตถุอาศัยสไลเกียพิซาขมาในเปนี้จับใต้ปันไหนจ่ายยืมขยมแต่งออกเนื้อสมจุนโปโลนันเนียงพร้อมแต่งกรมครูซาแต่งอ้อสมชั่วประกอบแต่งหนังสไลซอกสไลจำร้านเชียนารำขยมบาดแวนสมเมตจ่ายยืมขยมมาสุดที่นี้พร้อมแต่งกรมกลางเอแต่งอ้อในวัตถุอาศัยสไลโซมอกลหนังโซมจุมเรียบเลียจ่าโซมจุมเรียบเลีย วิทยุอาซีสไรซ์ตามระยะระลอกเทียร์อากาศไคล้หรือชอร์ตเวฟตามกำหนดนั่งกำโพดโดยต่อตันนี้เปรียบจับปีมองประมาณกันละดาวมองประมวยกันละมองในกัมพูชีลูกเนี่ยเนียงไอซ์ดับวิทยุอาซีสไรซ์ตามระยะระลอกเทียร์อากาศไคล้มวยเหมือนมวยป้วนประมาณ500 กิโลเฮิรตซ์มาหนึ่งกับพวกมาเพย์ประมาณ 11,500 กิโลเฮิรตซ์มาหนึ่งกับพวกมาเพย์ไมค์เปย์ยกจับที่มองประมาณปีกันละดาวมองประมาณใบกันละตามระยะระลอกเทียร์อากาศไคล้ประมาณป้อน300 กิโลเฮิรตซ์มาหนึ่งกับพวกสามสิบไมค์หนึ่งมวยเหมือนมวยป้อนประมาณ400 กิโลเฮิรตซ์มาหนึ่งกับพวกมาเพย์ประมาณไมค์ลูกนันยิ่งก็อาจจะรับการสายตัวระบบวิทยุอาซีสไรต์ตามประปอนอินเทอร์เน็ตเอาโจทย์การเกี่ยหะตุ่มพัวกลายเป็นนี้โลกเรียนเรียงก็อาจอ่านนั่งเทศนาโปรเมียนวิทยุอาซีสไรเลือกตัวสับได้หรือว่าโลกเน็ตตัวโลกเรียนเรียงโจทย์การบรรดาสังคม Facebook ดานเนียนอาศัยทาน www.facebook.com/rfa-cambodia นั่ง YouTube www.youtube.com/rfa-my-video ซูมโลกเรียนเรียงจดไลค์เรียงจด Subscribe ดังไปตัวบานปวารมีนทำไมตอนหัดกาหนึ่งตัวสนาวิดีโอเซ็งเซ็งเทียดบานครบเปลเบเลีย